ఇది మంచి ఐడియా కాకపోయినా కానీ క్యూరియాసిటీ మాత్రం నైట్ టైంలో పక్షులు ఎలా పడుకుంటాయో చూడాలని తొందర పెడుతున్నాయి. నాకు తెలుసు ఇక్కడ నెస్ట్ ఉంది, చిన్న పక్షిది, దాంతోపాటు దాని పిల్లలు. జస్ట్ వాంట్ టు సీ వాట్ దే ఆర్ డూయింగ్. ఐ డోంట్ నో హౌ ఇట్ విల్ రియాక్ట్. అది నెస్ట్లో ఉంటుందో బయటికి వెళ్తుందో తెలీదు, బట్ మోస్ట్లీ నెస్ట్లోనే ఉంటుంది. ఉంది కూడా, ఇఫ్ యూ లుక్ క్లోజ్లీ అదే పక్షి. ఈ వ్యూ నాకు ఎప్పుడు దొరకలేదు పక్షితో పాటు. అది ఈ టైంలో ఎక్కడికి వెళ్ళదు నాకు తెలిసి. పాపం అది భయపడుతుంది కావచ్చు, బట్ నాకు వేరే దారి లేదు. క్యూరియాసిటీ డ్రైవ్స్ హ్యూమన్ బీయింగ్స్ టు డూ క్రేజీ థింగ్స్ అంటారు కదా. దిస్ ఈస్ వన్ ఆఫ్ దెమ్. It definitely wants to protect its children. It won't leave the nest. See how cute that bird is. And definitely its chicks will also turn into a better one like that. The bird ni ఏమంటారో నాకు తెలీదు, బట్ I'll definitely find out. పాపం, సో సారీ ఇబ్బంది పెట్టినందుకు. ప్లీజ్ గో టు యువర్ నెస్ట్. ఐ డిస్టర్బ్డ్ యువర్ స్లీప్. పిల్లలు ఏం చేస్తున్నారు? కనబడట్లేదు. సో సారీ.